สบายดีพ่อแม่พี่น้อง FC เบิดสุผู้สุคน สบายดีปีใหม่พี่น้อง ล่วงหน้ามื้ออื่นพุ้นละปีใหม่เนาะ แกงเขียดน้อยพี่น้อง บ่กินโตหากินน้ำ เขียดตัวกินน้ำ กินผักเด้ แกงใส่ผัก ใบผักบัว เขียดขาค่ำอันนี้ คล้ายๆ นั่นแหละ ย่าเพิ่นซื้ออยู่ตลาดนัด แล้วก็ โอ้ มันฮ้อนในสวน มีปลาข่อนำได้ เนี่ยเนาะ พอได้เนาะ ได้หั้นแหล้ว อันนี้น้อยเดียวหนึ่ง 20 บาท เดี๋ยวมื้อแลงก่อนชวน นี่พี่น้อง มากินข้าวนำกันเด้อ เบิดสุผู้สุคน สบายดีปีใหม่ เฮงๆ รวยๆ กันเบิดสุผู้สุคนเด้อ เรื่องว่าแต่เก่าไปครับ เจ้าผู้นี้เขียดน้อยเนาะ เป็นตาแซ่บบ่พี่น้อง เฮาน่ะกินแต่ผักนะกับน้ำมัน เฉพาะจะว่าใส่ผักหลายเนาะ จำยังบ่อยากพอเลยจำ จำนี่ได้ สำหรับข่อยว่า มีผักหนังขมนำแน่เนาะ ไม่ใช่เนาะ ผักหนังขมก็คือบ่ทันปงบ่ปีนี้ได้แนวใด โอ้ย มันบ่มีเลยนะ บ่ทันงัวเนาะ แกงใส่อันนั้นนะ แกงใส่น้ำ อันนี้เด้อ แกงใส่น้ำใบผัก อันนี้ เอาน้ำใบผักเฮ็ดส้มเลย เอาน้ำใบผักเฮ็ดส้ม น้ำส้มผัก ผักว่ะ น้ำซุปส้มผักบัวใส่แซ่บ พี่น้องเอ้ย คักขนาด ป๊าดโธ่ แกงเขียดน้อย ใส่ปลาข่อ ใส่ใบผักนำแน่ พี่น้องเอ้ย หลายๆ ป๊าดโธ่ มาพี่น้องมา กินข้าวเช้านำกัน สุผู้สุคน สุหม่องสุบ่อน แซ่บๆ นำกันมื้อนี้ แกงเขียดน้อย เขียดขาค่ำ ป๊าดโธ่ กินข้าวสามคนได้มื้อ ลูกสาวบ่อยู่บ่ เมือบ้านนำแม่ติง ลูกสาวเมือนำแม่ติงแหละพี่น้องเอ้ย มาเด้อพี่น้อง สบายดีปีใหม่เด้อพี่น้อง สบายดีปีใหม่ล่วงหน้าเนาะ ขอให้ FC เฮาสุผู้สุคน สุหม่องสุบ่อนทั้งผู้ติดตามแล้ว หรือว่าผู้บ่ทันติดตามก็ดีเนาะ ก็ขอให้สุขภาพร่างกายแข็งแรง เฮงๆ รวยๆ ร่ำรวยร่ำรวยกันสุผู้สุคน เจริญรุ่งเรืองเด้อเนาะ ผู้ใดสิเดินทางไปไสมาไสก็ขอให้ตลอดปลอดภัย เดินทางด้วยสวัสดิภาพเด้อพี่น้องเด้อเนาะ เที่ยวปีใหม่ให้สนุกพี่น้องเนาะ ไปขับรถขับลากะระมัดระวังเลยเด้อพี่น้องเด้อ ช่วงนี้อันตรายเนาะ ด้วยความเป็นห่วงเป็นใยจากช่องน้องมินนี่พี่น้องเอ้ย อ่ะพี่น้องมา จะเช้านำกันมื้อนี้ แซ่บรสทำไม แกงเขียดน้อย ซุปมะเขือนำ ตลาด นี่ซุปมะเขือ มะเขือ ซุปมะเขือก็แซ่บแซ่บได้ ใส่ปลาบ่แม่นได้ไงนี่ บ่ได้ใส่หยังนะ ใส่แต่หอม บ่ได้กินเฮิงเลยเนาะ ใส่แต่หอม แซ่บแซ่บ แล้วก็มีข้าวคั่วใส่จักหน่อย โอ้ เป็นนัว น้ำปลาแดกใส่ สาวเมือบ้านหลังสีเขียวแล้วพี่น้องเอ้ย เมือนำแม่ติงเพิ่น เบิ่งเบิ่ง ชิมเบิ่ง ลงตลาดซื้อเขียดน้อยขึ้นมา ถุงละ 20 บาทอยู่นะ ถุงละ 20 บาท ยุคหนึ่ง ยุคนี้ร้อน ต้องเอามาปีละลายเนาะ มันอึดเลยเนี่ย มันราคาดี แม่น มันมีแต่ มันเขียดอึดปีนี้ แต่เก่าก็หาก็พอได้กิน ได้แต่เขียดชายนี่คันไปกันบ่อยากกินดูแล้วก็บ่อยากเขียดชาย เป็นห่อนเนาะ ไข่กันทวนเลยพี่น้องเอ้ย ได้หมากเล่นแน่ใช่นี่แซ่บ เป็นก็ได้ปลูกไก่ทั้งว่าแซงหมุนกินเบิด บ่เล่นน้อยเจ้านี่ใช่ไหม บ่เป็นบ่ จักเป็นดอกตลอดอยู่ บ่ได้ คือบ่เห็นมีหมากเนาะ เลี้ยงไก่เขากินบ่ เลี้ยงไก่เขาไปจอกินเบิด เลี้ยงนก แก้วว่านก นั่นแหละ เอาใบมันใส่ก็แซ่บได้ ใบมันเล่น แกง นกกระไล่ บ่จักสิขังนกขังไก่ ปลูกอิหยังก็ได้ ข้อยปลูกอันนี้ข้อยสิหาแนวขัง ขังเอาไว้ดีๆ มันออกจัง มื้อน่ะเวียดลงมาต่อเลยแหละ มันมาเอาโลๆ เนี่ย ลงมาอยู่มื้อนั้นลง หรือว่าลงมาบันเทิงบ่ มื้อสิว่าสิลงอันนั้นแหละเนาะ ลงบ้านปานุเองนะวะ แม่ลงก่อนเนาะ ลงไปเนาะ ทอดก็ว่าแซ่บ ยกเนาะ เวียดเข้าไปทอดกินได้ นั่นน่ะมึงอะ ก็แบบอันลูกอันนี่เนี่ย หมู่เคยกินนะ มาทอด มาเอากระเพาะมันเทื่อละของ เทื่อละของ มันก็สิแซ่บคือว่าแล้วเนาะ มันสิหอม แล้วแม่มันมาเลย แม่มันว่าเอาไปเฮ็ดเลยกินนะฮะ ไปทอดละเช้ามันน่ะ ทอดแซ่บเป็นยังนี่มันน่ะ เออว่ะ เอาไปได้บ่หลายเนาะ ได้เทื่อละตัวสองตัว คือดำหนังบ่ เอาเลย ครับ เอาตัวใหญ่ครับ ตัวใหญ่ครับ ใหญ่เติบแต่ว่า แต่ก็กินหลอด ฤดูร้อนมาอีกแล้วพี่น้องเอ้ย งดหนาวไปอีกแล้ว จักสิงดฮอดไสแล้วนี่ บัดบุญบ้านเฮาเนี่ยเจ้าว่ามาอีกบ่จัก ความหนาวนะ หนาวอยู่นะ ปีแล้วก็หนาวแล้วเนาะ ก็มันยากแล้ว ฮะ บุญบ้านไหน เรียกเป็นที่บ่ บ่ได้หนาวบ่ เขาว่าหนาวก็อยู่เด้อ ปีนี้เนี่ยหนาว 100% เลยแหละพี่น้องเอ้ย ลองเบิ่งกันหนาวคือเดือนแล้ว คนดี เป็นหวัดมานี่ตั้งแต่หนาว โอ้โห พี่น้องเอ้ย หนาวมาแห้งๆ บ่ ยังบ่เซา คู่คนนั่นเนาะ นั่นไปคือกัน มันติดคนหนึ่งติดไปเลย เป็นหวัดเป็นไอ ไม่ปานก่อนเลย แดดส่องพี่น้องเอ้ย นะ เออ แกะปลาคอใส่น้ำพี่น้องเอ้ย ปลาคอใส่เบ็ดมาแต่น้องมื้อนั้นได้สองโต เออ ปลาดุกสาม เออ ปลาคอสาม ปลาดุกสอง ปลาดุกป่นกินวัน เอาผักของเธอที่เบิดก่อน นั่นเย็นเนาะ สวยนี่ นี่พี่น้อง เก็บข้าวค่ำ แซ่บ ยามฝนตกใหม่ๆ เนี่ย ไข่บ่ เจ้าได้อยู่ยังลงไปส่งข่อย ไปหาบ้านเก็บ หาเก็บที่ตกเลย ไปไกลดอก อ้อมเฮือนเขาแถวนะ อ้อมหน้ากัน หานะ กำลังปีใหม่ว่าจะ ก็ให้พี่เลี้ยงมาพี่เอา เรื่องโคตรแม่สิลงไป มันไปยังเสีย มันหลายเลยเสียนะ เขาไปหา หาตั้งแต่แม่ลงผม บ่ทำงานนั่น ไปปีนแล้วเจน บ่ได้ แต่เจ้ามาผมแล้วมัน หาแล้ว เขามึงผู้หา เอาเองบ่ โอ้ย แถวแคมเฮือนมันน่ะ น้องเขาเด้ คือตัวนี้มันเป็นน้องใหญ่นี่ ตัวนี้มันเป็นอันน้องน้อยเด้ เป็นไฮ่นา เรื่องก็ขึ้นแฮงสิได้ แต่ถ้ายังขึ้นมันปลูกบ่รอดนะเหอะ จิ้มเอา จิ้มเอา มันว่า ถ้าคำกะหลาย คนบ่หา นี่ เอาคำไปแล้วเอ้ย หลังไล่อ้อย มีขนมขมใส่จักหน่อยเนาะ สิขมจักหน่อยบ่ จังซี่เลยพี่น้องเอ้ย ฮ้อน ฮ้อน ข้าวก็ฮ้อน แกงเขียดก็ฮ้อน ข้าวแต่เช้าแล้วพวกนั้นละ ได้ บ่ทันอยาก บ่ทันหิวไปเลยเนาะ บ่ทันหิว วันลงเฮ็ดเวียกร่วมพี่น้องอยู่วัด แล้วบ่ ยังบ่แล้ว คือท่านตัดต้นออกมา ตัดต้นอะไร ต้นแคมกุฏิ เขาเจ้าตัดแต่เมื่อก่อนพุ้น กูมากระชอน กระชอนแล้วปะ เฮ็ดไง เดี๋ยวจะมีคลิปช็อตให้เบิ่งอยู่พี่น้องเอ้ย เพิ่นลงหนองเอาปลา เดี๋ยวสิลงคลิปช็อตให้เบิ่ง ตัวใหญ่บ่ ตัวใหญ่ ตัวนั้นตัวละคือเลย ยามมันน้ำเพิ่นกะ บ่ยามใดเด้อ น้ำเรียบ คือบ่คือ มีโซลาร์เซลล์บ่แม่นวัด บ่มีนะ ฮะ มีแต่ไดธรรมดาเด้ บ่ น้ำยังสแต็กกระจากนะ เพิ่นเป่งบ่ เป่งมาแต่แท่งเด้ แท่งตัวนี้ มันโซลาร์เซลล์เด้อ ถั่วหัวอาหารอยู่ น้องหอมแต่บอกเกลือมันก็ได้นั่นแหละ ลูกง่ายเนาะ ลูกพันธุ์ ทางลูกนี้มา เน้นปลาตะเพียน ปลาดุกจันทร์ หมด เป็นเรียกเป็นจังเอา ก็ยมมิด ยมมิดเลยครับ น้องก็บ่กว้างปานใดเนาะ บ่เลิกปานใดนะ เก่าก็บ่ได้กุ้มแล้วแต่กี้ เนาะ เพิ่นยกใหม่บ่ได้เลย จัก ก็บ่ได้เบิ่ง บ่ได้เลิกบ่ บ่ เพียงแอวเพียงอันนี้แหละ เฮาว่าเพิ่นยกไหม ยามดุดๆ หั้นนะ ดุด เออ มาจกมากวาดมาเนาะ ที่ผักตบหลาย เออ ผักบ้งหลาย เดี๋ยวนี้บ่มีบอก บ่ จกเป็นขวดอีก อิ่มเกิน ว่าอิ่มจัด แซ่บๆ พี่น้องมื้อนี้ กินอยู่ในครัวเลย เอาไว้ส่ำนี้ก่อนพี่น้อง สำหรับคลิปนี้ ขอบคุณขอบคุณหลายๆ พี่น้อง หมกปลาสุขุสุคน ขอบคุณทุกกำลังใจ ขอบคุณทุกคอมเมนต์พี่น้องเนาะ พบกันคลิปหน้าพี่น้อง สำหรับคลิปนี้ สบายดี